వెల్కమ్ బ్యాక్ టు ది ఛానల్. ఈ రోజు మనం ఈ వీడియోలో బౌల్ట్ నుండి బౌల్ట్ డ్రిఫ్ట్ ప్రో అని ఒక కొత్త స్మార్ట్ వాచ్ లాంచ్ చేయడం జరిగింది. అండ్ ఇది బడ్జెట్ లో AMOLED అండ్ బ్లూటూత్ కాలింగ్ ఫీచర్ తో వస్తుంది. ఇది మనకి రివ్యూ ఇట్లా పంపించారు మీ సపోర్ట్ ఉండడం వల్ల. అండ్ మీరు ఒకవేళ ఫ్లిప్కార్ట్ లో ఆర్డర్ చేసుకున్నా కానీ ఇదే రకమైన బాక్స్ మీకు డెలివర్ అవుతుంది. అండ్ బ్యాక్ సైడ్ కీ ఫీచర్స్ చూసుకున్నట్లయితే 1.78 ఇంచ్ AMOLED డిస్ప్లే కనబడుతుంది. బ్లూటూత్ కాలింగ్ ఫీచర్ ఉంది, ఆల్వేస్ ఆన్ డిస్ప్లే ఉంది. అండ్ ఎంఆర్పీ ప్రైసింగ్ 10,000 రూపాయల వరకు పెట్టడం జరిగింది. కాకపోతే ఇది మీకు 2,000 రూపాయల లోపలే ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది. నేను ఎగ్జాక్ట్ ప్రైసింగ్ తర్వాత మీకు స్క్రీన్ షాట్ చూపిస్తా. అండ్ ఫస్ట్ మనం అన్బాక్స్ చేసుకున్న తర్వాత స్కాన్ అండ్ సెక్యూర్ అని 15 months వారంటీకి సంబంధించి వారంటీ కార్డ్ కనబడుతుంది. యూజర్ మాన్యువల్ ఒకటి ప్రొవైడ్ చేస్తున్నారు, USB ఛార్జింగ్ కేబుల్ ఒకటి ప్రొవైడ్ చేస్తున్నారు. ఫైనల్లీ మనకి వాచ్ కనబడుతుంది. కొంచెం హెవీగా ఉంది, ఇన్స్టెంట్గా పట్టుకున్నప్పుడు కొంచెం మెటల్ బాడీ కాబట్టి మనకి ప్రీమియం కనిపించింది. ఈ సిలికాన్ స్ట్రాప్స్ వేసిన తర్వాత లుక్ అయితే ఈ రకంగా ఉంటుంది. ఇనీషియల్ ఇంప్రెషన్స్ నాకు డిస్ప్లే మీద పడ్డాయి. ఎంఆర్పీ ప్రైసింగ్ కాకుండా మనకి సెల్లింగ్ ప్రైస్ 1,900 రూపాయలకి ఈ వాచ్ అవైలబుల్గా ఉంది. ఒకవేళ మీరు కావాలనుకుంటే ఫ్లిప్కార్ట్లో చెక్ చేయొచ్చు. కింద డిస్క్రిప్షన్లో లింక్స్ కూడా నేను మెన్షన్ చేస్తాను. అఫిలియేట్ ఇంకా మేము రాదు ఫ్లిప్కార్ట్ నుంచి, బట్ మీరు ఒకవేళ కావాలనుకుంటే పర్చేస్ చేసుకోండి. ఫస్ట్ ఇంప్రెషన్స్ డిస్ప్లే ఎక్స్ట్రాడినరీ డిస్ప్లే అని చెప్పుకోవచ్చు. బ్రైట్నెస్ లెవెల్స్ కూడా చాలా బాగున్నాయి. 800 నిట్స్ పీక్ బ్రైట్నెస్తో వస్తుంది. అండ్ మీరు చేతికి పెట్టుకున్న తర్వాత లుక్ అయితే ఈ రకంగా ఉంటుంది. బేసిక్గా ఇది లేడీస్కి ఈ కలర్ ఇంకా చాలా బాగా సెట్ అవుతుంది. కాకపోతే నేను బ్లాక్ కలర్ అయితే ప్రిఫర్ చేస్తాను ఒకవేళ జెంట్స్కి. బిల్డ్ క్వాలిటీ పరంగా మాత్రం ఎక్స్ట్రాడినరీగా ఉంది వాచ్. మనకి స్ట్రాప్ క్వాలిటీ ఇంకొంచెం బెటర్గా ఉండుంటే బాగుండేది అనిపించింది. అండ్ బ్యాక్ సైడ్ చూసుకున్నా కానీ మనకి సెరామిక్ చాలా బాగా తీసుకొచ్చారు. అండ్ ఫ్రంట్ మనకి బ్రైట్నెస్ నిట్స్ కూడా డేలైట్ కండిషన్లో ఇప్పుడు సమ్మర్ డేస్లో యూస్ చేశాను నేను. మీడియంలో పెట్టుకుంటేనే ఎక్స్ట్రాడినరీగా అనిపించింది. 800 నిట్స్ పీక్ బ్రైట్నెస్ చాలా బాగా ఉపయోగపడుతుంది. ఇందులో కాలింగ్ ఫీచర్ కూడా ఉంది. ఇది ఈవెన్ మోర్ బెటర్ ఫీచర్ ఈ ప్రైస్ పాయింట్లో, 1,800 రూపాయల ప్రైస్ పాయింట్లో. మీరు డైరెక్ట్గా కాల్ చేసి మాట్లాడవచ్చు, కాల్స్ వచ్చినా రిసీవ్ చేసుకుని మాట్లాడవచ్చు. ఇందులో మనకి ఇంటర్నల్ మైక్రోఫోన్ ఉంటుంది, ఎక్స్టర్నల్ స్పీకర్ ఉంటుంది. దీన్ని ఉపయోగించి మనం కాల్స్ కూడా మాట్లాడుకోవచ్చు. అండ్ ఓపెన్ చేసిన తర్వాత ఫస్ట్ మనకి షార్ట్ కట్స్ ఉంటాయి. హార్ట్ రేట్ సెన్సార్, వీటికి హార్ట్ రేట్ సెన్సార్ దగ్గర స్టిక్కర్ ఉంటుంది. ఇది ఒకటి గుర్తుపెట్టుకోండి. స్టిక్కర్ని పీల్ ఆఫ్ చేసిన తర్వాతే మీకు యాక్యురేట్గా రిజల్ట్స్ వస్తాయి. స్టిక్కర్ని మాత్రం పీల్ ఆఫ్ చేయడం మర్చిపోమాకండి. బ్యాక్ సైడ్ డీటెయిలింగ్ చెక్ చేసుకోవచ్చు, ఎక్స్ట్రాడినరీ డీటెయిలింగ్. అండ్ హార్ట్ రేట్ సెన్సార్స్ కూడా చాలా బాగా యాక్యురేట్గా ఇస్తున్నాయి. నేను బోట్తో అండ్ యాపిల్ వాచ్తో కూడా కంపేర్ చేశాను. 95% వరకు యాక్యురేట్ రిజల్ట్స్ ఇస్తున్నాయి. అండ్ సైడ్ షార్ట్ కట్స్ దగ్గర మనం బ్రీత్ కానివ్వండి, స్టాప్ వాచ్ కానివ్వండి, హార్ట్ రేట్ కానివ్వండి, ఒకవేళ ఫీమేల్స్ అయితే పీరియడ్ ట్రాకర్స్ కానివ్వండి, టైమర్స్ కానివ్వండి, స్టాప్ వాచ్ కానివ్వండి, ఇలాంటి ఫీచర్స్ అన్ని కూడా మనం షార్ట్ కట్స్ అయితే పెట్టుకోవచ్చు, క్విక్ టాగిల్స్ లాగా. అండ్ వీడియో మధ్యలో వచ్చినందుకు సారీ. ఈ వీడియో ఇప్పటి వరకు చూస్తున్నారు అంటే కంటెంట్ ఖచ్చితంగా నచ్చింది అనుకుంటున్నాను అండ్ ఉపయోగపడుతుందని అనుకుంటున్నాను. ఈ వీడియో నచ్చినట్టయితే మాత్రం ఖచ్చితంగా లైక్ చేయండి. వీడియోని చాలా మంది చూస్తున్నారు కానీ వ్యూస్ కేసులోకి వెళ్తున్నాయి కానీ సబ్స్క్రిప్షన్ బటన్ కౌంట్ కానీ ఆర్ఎల్స్ లైక్ కౌంట్ కానీ ఎక్కడ ఇంక్రీజ్ అవ్వట్లేదు. సో వీడియో సబ్స్క్రిప్షన్ ఎలాగో ఫ్రీనే. అండ్ వీడియోకి మీరు లైక్ చేస్తే ఇంకా బూస్ట్ వస్తుంది, మాకు ఇంకా బెటర్ వీడియోస్ ప్రొడ్యూస్ చేయగలుగుతాను. ఇంతేకాదు ఇంకా చాలా పెద్ద గోల్ అనుకుంటున్నాం. అక్కడ వరకు రీచ్ అవ్వాలి అంటే మీ ప్రతి ఒక్క సబ్స్క్రైబర్ కౌంట్ అనేది చాలా మ్యాటర్ చేస్తుంది. సో ప్లీజ్ డూ సబ్స్క్రైబ్ టు ది ఛానల్. అండ్ నెక్స్ట్ మెనూలోకి వెళ్ళిన తర్వాత ఫస్ట్ మనకి డైలీ ట్రాకర్ కనబడుతుంది. ఇందులో మీరు నడిచింది కానివ్వండి, ఎన్ని క్యాలరీస్ బాగున్నాయి అనే డీటెయిల్స్ వస్తాయి. నెక్స్ట్ హార్ట్ రేట్ సెన్సార్ కనబడుతుంది, బ్లడ్ ఆక్సిజన్ మానిటరింగ్ సెన్సార్ కనబడుతుంది, బ్లడ్ ప్రెషర్ కనబడుతుంది, స్లీప్ రేట్ మానిటరింగ్ సెన్సార్, కంప్లీట్ హెల్త్ సూట్ మొత్తం ప్రొవైడ్ చేస్తున్నారు. అండ్ స్పోర్ట్స్ మోడ్స్లోకి వెళ్తే ఒక్కొక్కటి డీటెయిలింగ్గా చదవాలనుకుంటే వీడియో మొత్తం అదే సరిపోయింది. టోటల్గా 120+ స్పోర్ట్స్ మోడ్స్ని ప్రొవైడ్ చేస్తున్నారు. బయట స్పోర్ట్స్ కానివ్వండి, లేకపోతే ఇండోర్ గేమ్స్ కానివ్వండి, అవుట్డోర్ గేమ్స్ కానివ్వండి, అన్ని బెల్లీ డ్యాన్స్లోకి సంబంధించి ఇవన్నీ. సో ఒక్కొక్క కేటగిరీ డివైడ్ చేసి 120+ స్పోర్ట్స్ మోడ్స్ ఇన్బిల్ట్ వాచ్లోనే వస్తున్నాయి. నాకు గమ్మత్తుగా అనిపించింది ఈ ఫిషింగ్ మోడ్ ఒకటి. ఎలా ఇది పనిచేస్తుందో తెలియదు కానీ ఫిషింగ్ మోడ్, చేపలు పట్టడానికి కూడా ఈ మోడ్ మీరు ఉపయోగించుకోవచ్చు. టైమర్, స్టాప్ వాచ్, అలారం ఇలాంటి ఫీచర్స్ అన్ని ఉపయోగించవచ్చు. క్యాల్కులేటర్ ఫీచర్ దీంట్లో అవైలబుల్గా ఉంది. 2 గేమ్స్ దీంట్లో ప్రొవైడ్ చేస్తున్నారు. అప్పుడప్పుడు ఎప్పుడైనా టైం పాస్ ఆడుకోవచ్చు. నెక్స్ట్ సెట్టింగ్స్లో మనం మెనూని గ్రిడ్ మోడ్లో కానివ్వండి, లేకపోతే లిస్ట్ మోడ్లో కానివ్వండి మనం సెట్ చేసుకుని యూస్ చేసుకోవచ్చు. లో పవర్ మోడ్ దీంట్లో అవైలబుల్గా ఉంది. ఒకవేళ బ్యాటరీ తక్కువ ఉన్నప్పుడు యూస్ చేసుకోవచ్చు. అండ్ ఇన్ ద సేమ్ వే థియేటర్ మోడ్, ఇది నాకు చాలా బాగా ఉపయోగపడుతుంది. బ్రైట్నెస్ తక్కువ అవుతుంది, ఏమైనా కాల్స్ వచ్చినా కానీ వైబ్రేషన్ రాదు, డిస్టర్బ్ చేయకుండా థియేటర్లో ఉన్నప్పుడు బాగా సెట్ అవుతుంది. అండ్ నెక్స్ట్ వాయిస్ అసిస్టెంట్ ఉంది. దీంట్లో మీరు ఒకవేళ గూగుల్ అసిస్టెంట్ కానీ, సిరి కానీ ఏదైనా వాయిస్ అసిస్టెంట్ మీరు ఉపయోగించుకోవచ్చు. అలానే స్క్రీన్ క్లాక్ అని ఉంది కదా, ఈ ఫీచర్ యూస్ చేసి మీరు ఆల్వేస్ ఆన్ డిస్ప్లే ఫీచర్ని యాక్సెస్ చేయవచ్చు. అనలాగ్ కానీ డిజిటల్ కానీ పెట్టుకుంటే ఆల్వేస్ ఆన్ డిస్ప్లే ఎప్పుడు మీకు టైం అనేది కనబడుతూనే ఉంటుంది. అలానే ఫైండ్ మై ఫోన్ ఆప్షన్ ఉంది. మీరు ఒకవేళ ఫోన్ ఎక్కడైనా పెట్టి మర్చిపోతే ఫైండ్ మై ఫోన్ ఆప్షన్ కూడా ఉపయోగించుకోవచ్చు. నన్ను అడిగితే మాత్రం 1,800 రూపాయల ప్రైస్ పాయింట్లో, 1,900 రూపాయల ప్రైస్ పాయింట్లో వచ్చినా కానీ బిలో 2,000 ఎప్పుడు వచ్చినా ఈ వాచ్ని మిస్ చేసుకోకుండా ఖచ్చితంగా పర్చేస్ చేయండి. బ్యాటరీ బ్యాకప్ పరంగా మాట్లాడుకున్నట్లయితే ఈజీగా నాకు 7 days ఈజీగా వస్తుంది. మీరు ఒకవేళ కాలింగ్ ఫీచర్ ఉపయోగించుకుంటే 3-4 days నాకు బ్యాటరీ బ్యాకప్ అయితే వస్తుంది. సో బ్యాటరీ పరంగా కూడా ఎక్కడ రిగ్రెట్ అయ్యాల్సిన అవసరం లేదు. ఇందులో మెయిన్ కీ ఫీచర్స్ గుర్తుపెట్టుకోండి: AMOLED డిస్ప్లే, కాలింగ్ ఫీచర్,
అండ్ బ్యాటరీ బ్యాకప్. ఈ 3 ఫీచర్స్ 2000 రూపాయల లోపల వస్తున్నాయి. సో 2000 రూపీస్ ప్రైస్ పాయింట్ సీరియస్గా చెప్తున్నా, ఈ వాచ్ వస్తే ఖచ్చితంగా కన్సిడర్ చేసుకోండి. లుక్స్ కూడా ఎక్స్ట్రాడినరీగా ఉన్నాయి. అబ్బాయిలు అయితే బ్లాక్ కలర్ బుక్ చేసుకోండి, లేడీస్కి అయితే నేను చూపించిన కలర్ బాగుంటుంది. అండ్ ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి అండ్ మన ఛానల్ రెగ్యులర్గా ఫాలో అవుతుండండి. అండ్ మధ్యలో ఆల్రెడీ సబ్స్క్రైబ్ నోట్ వినే ఉంటారు కాబట్టి ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. సో దిస్ ఈజ్ యువర్ తరుణ్ అండ్ ఫర్ షూర్ ఇస్ నెక్స్ట్ వీడియో. సైనింగ్ ఆఫ్ నౌ ఫ్రెండ్స్.